애쓰지 마요 우리 잊으려고 노력하지도 마요 마음 아파 눈물 나도 마지막 모습일 테니 조금 더 아파해도 되는데 잊으려 애쓰지 말아요 아니 인생 첫 자작곡인데 되게 완성도가 높아요 정말 제가 이때쯤 제가 짝사랑하는 사람이 있었어요 근데 여자친구가 생겨버린 거예요 그래서 울면서 쓴 저한테 약간 저한테 애쓰지 말자 보라 막 그래 이러면서 막 울면서 쓴 곡이라서 실화에서 나온 곡이구나 이게 진짜로 겪은 일을 노래로 만들잖아요 꼭 그 노래는 잘 돼요 진짜로 진심이 들어가서 그런가 그러니까 자주 헤어져야 돼요 잘 안 돼야 돼요 감사합니다 감사합니다